Hello, my friend. A lot of birds. No. Very swag, friend. A lot of bird. Whoa, look, friend. Oh my god. No. Lot of very swag, friend. Lot of very swag. Lot of birds. Very swag, friend. Lot of cigars. Wow. Very cool, very swag, friend. From Siberia. A lot, friend. No. That's in my mother. 走一下。A lot. 还给那点冷，你穿那么多可以。哎，那风有点大。发风海边边。哎呀。这个位置。人还是多，这些人还是多。还有越多。A lot. A lot of seagulls, friend. White. A lot, friend. Whoa. Oh my god. 好多啊 ！A lot。哎呀，好多呢，你看。是啊。哎呀。这么震撼嘛？可以。重庆没那么多。这个给我测下。Very beautiful 啊。我测一个。哦，very swag, my friend. 来，我给他照了个。A lot of seagulls, friend. Very swag, friend. No. 你们来，我给你们拍一张。再给我拍一张。我拍一张给那个。好，你看。我射一下，这儿要射一下。哦，我射了的。我射了。哦，那是个鹰嘛，那子，那个是个老鹰样的。那个是个鹰呀。你说的是真正哈？可以。值不值得来看那个？可以。Very swag, my friend. I'm James KGY with my mother. Very swag, very cool, very swag, bro. No. 在天上 A lot. 哦。天上飞的一只鹰，这相当于是啥子啊？是一个。哇，好多啊！好多啊！没有。不用。紧到问，一会儿那个问，一会儿那个问。好多呀！天哪！A lot of birds, friend. Lot of seagulls, friend. 穿那个衣服可以，对，那个冷。风有点大嘞。Wow. Look, my friend. God. Oh my god. Oh my god. No. 哎呀！好多啊，
西藏都没得那么多，西藏没看到。没看到。A lot, my friend. Very cool, very swag, my friend. I'm coming home, I'm coming home. Tell the world I'm coming home. Let the rain wash away all the pain of yesterday. I'm a king. Oh, lot of white birds. Very swag, my friend. My mother. How 多鸟啊 ？Lot of birds, my friend. 那个不叫鸟。也是鸟噻。也只要会飞的都是鸟。哇！不要。A lot of birds. 在哪里去？在头那的那个。哇！那就走去呗。走嘛，走嘛，走嘛。转转。I'm coming home. Look, my friend. A lot of birds, seagulls. They're swag. How about swag? What? A lot, my friend. Very swag, friend. Wow. 我要去他们照那个，他们照那个也瘦得好好好。啊。好，我照一张，照了。Very swag bird, my friend. No. 那个还有点幸福哎，到处自由自在的飞翔，不像有些鸟要关到笼子里头。那里还可以在那个湖那么大个湖到处跑。A lot, my friend. It's fantastic, amazing, friend. Fantastic, amazing. 要么免费帮你们试拍2张，满意再拍。来，专业拍照来。走了。来，专业拍照。好。我录会儿嘛，给我。哦，要得。My mother, very swag, bro. A lot. How many?看，看是吧？然后掉到满地去给那个鸟照一张嘛，我上去。照了嘞，没事。来，专业拍照还要拍手上。来，不满意不收费的啊，专业拍照的啊。A lot of birds. Oh my god! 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 I'm coming home. Coming home. A lot of birds, my friend. Face, bro. Whoa! Oh my!
Wow, a lot, my brother. A lot. What? A lot of birds, bro. Man. Very swag, my friend. Wow. A lot. Very swag, my friend. So many, yeah, seagulls. 我都不晓得海鸥啷个说。Let me see. I don't know how to call 海鸥. Yeah. Okay. Here we go, my friend. Very swag, friend. No. 他说2麦吃的给我的。不用。哎呦！我那个都还有点的，还把我把羊去了。好的。我有那个羊鱼了都。很切，他去吃。哦。是的，你给我吃啊，我也给你吃，我都多吃一份。好了。那些水头也很多，你看水头，你看呢？水头还有。对嘛，我先吃，你先给我吃。水头还有。那穿那个正好。哎，我还没穿那个正好。但是你还说脱一件，我说不脱嘛。那个风有点大。哇！ Oh God！ 呀！好，来拿到楼下，我来，我海过来了。哦。拿到东西。还有。谁？小辣老板给你们拍一下吗？谢谢主任，就到谁啊？晒了起来。又来一个，你不要抖。又来一个，可以。又来，好，没得了。你来。我不来。好，可以了。我看，谁切的哈？A lot, my friend. Na. 我还要谁还？我对到你这不对到人了，我谁还？我那个位，你就对着我是摆起的嘛，对吧？又来转，还是都弄好了的来嘛？是那个我还没转。我还没转。我痛，点儿都不痛，抓起。你要转我不。
便宜噻。你远点都可以，远点都可以。妈。来。来，看他吃了，你吃不来不来？你来。不。看我那个好哈。啊。Very good, very swag, my friend. I'm James KG White, friend. Fade, friend. Fade, friend. A lot of cigars, friend. Now eating food, friend. Very swag, friend. Wow. Look, friend. Oh. 人呐，这个把我拍得很安静，你看我放大嘛，这下面剩很长间，你拍的是剩个，比如你设置，你不要像那个，你要把我像那个样子，那个样子，他就人就高兴点那个样子，就那个人，我从来，我不要那个，最后一道哈，这个不买，我还是拿那个嘞，还是要拿那个。我有那个吃，他要来吃。啊，是啊。我那个还是有用的，我今带来包洋芋那个。啊。你弄一个嘛不合。我不弄啊，你非要我弄啊。啊。妈妈来。最主要的是嘛，就是把妈脚不要拍半身都要得，不要把我拍得很矮了。好。一点都对。好。找完几？还有了。他走了，我来。来不满意不收费了啊，免费试拍了，要么帮你们拍2张。来，还要拍手看，不满意不收费。不，加走了来，加走了来。也不要尽狠了，把人拍大。这个还有没来的时候？来，还有。来。右手到右手到，有点背板。来了。吃了，比那个多了，刚才多小。帅哥，美女，给拍张照吗？吃了。他从后面一下子给你吃了。来，哦，是吗？这好多，好多。来，
还来这次过来好多。哎呦天哪，没得看一下。对呀，可以了。没有配对可怜配不。哎呀，好多呀！A lot, my friend. A lot, friend. No. 哎呀，好多还有来吃。哦。啊，可以了，这个配最多了。多一会儿过来的。啊，不要钱，一分钱都不要。没有那例子，我的例子合适。合适还是。风面大还是那个湖边。一分钱都不要，那个要100多，那个一分钱都不要，免费看，还有。I'm James KGY from Lot of birds, my friend. It's very fun, very interesting, my friend. A lot of birds. 有些人看哈儿拍的。seagull. A lot of birds. 好多还有，就是那个跟那里不完全不一样嘛哈。那里没得。你怎么来看那个寂寞？还是好在这里看寂寞？没有。Seagull. Lot of birds, lot of seagulls. Very fun, very interesting, my friend. I never seen so many seagulls. Yeah. It's 滇池，云南昆明滇池。都是滇池还有这个。Many seagulls.所以西草也就是那个山上那种，我觉得骑都无所谓。骑也可以。但是没啥子看起，说老实话哈，都是山上，都是山，我觉得还不如骑银子腿。它不是免费摆渡车吗？免费这些景点这些还要钱，旅游景点就可以去了，景点也是100一块，都是山上，都是那种山，都西山来看嘛，那就西山上看没看到山那边？有啥子看不要紧，你看他是云南省，山很少，他这个山本身好像很看下面很舒服那种，没得意思，我觉得你不要去免费摆渡车不是，你们知道是免费的公园。我给你读这个看是可以的，对的，好多还有鹅，你看后头，好多鹅，你看。不是。右手大爷
园有免费摆渡车做手到。免费做手到要钱。西山公园是免费的，游戏进去要钱。太阳出来了。那太阳出点冷，我都记得那一年。三张没有，三张。你再去哈就去了。啊，我去拍一下。A lot of seagulls, my friend. Very swell, my friend. Mama. Love. What a lot of seagulls, my friend. Fight, my friend, fight. Fight, my friend. Na. 你看这俩一点时间的小小动物。你过来。好，算了，不要弄啊。Very swag, friend. Allah. Wow, Allah. 我看有没有人拍到啊？没拍，他已经拍到了，出来这个。啊。来，免费提供单卡专业拍照来。来，海洋拍手看来，要不然让我们给你拍手看。不要。来，专业。要么免费提供的。哎，还有留着吗？好。你看谁多哈？啊。哎，可以，这里有一个可以。可以哈。
来拍照吗？可以到手上拍的。不要，我拍到。还有一些鹰，也可以收了，有时候。还有老鹰在上面飞。哇！还有老鹰，这叫电池。嗯。Very swag, my friend. Ma. 海鸥。感受一下吗？你要不要蛋糕呀？你要不要蛋糕呀？There's some eagles in the sky, friend. Eagles and seagulls.